สวัสดีเจ้า ภาษายองวันละกำในวันนี้ ครูแหม่มขอเสนอกำว่า แมงบ่งเจ้า หรือภาษาไทยเรียกว่า หนอนผีเสื้อค่ะ วันนี้ครูแหม่มจะมาเล่านิทานหื้อละอ่อนฟังนะเจ้า นิทานเรื่องหนอนผีเสื้อ หนอนผีเสื้อเกิดจากไข่ของผีเสื้อนะเจ้าละอ่อน ไข่เสร็จก็จะออกมาเป๋นหนอนผีเสื้อ หนอนผีเสื้อจะอยู่ได้ 15 วันนะเจ้า หลังจาก 15 วันก็จะก๋ายเป๋นดักแด้ ดักแด้จะอยู่ได้ 7 ถึง 12 วันนะเจ้า ดักแด้เสร็จก็จะก๋ายเป๋นผีเสื้อนะเจ้าละอ่อน ละอ่อนลองอู้ตวยครูแหม่มเนาะเจ้า แมงบ่ง หรือภาษาไทยเรียกว่า หนอนผีเสื้อค่ะ ติ๊ดหน้าเฮามาปะกั๋นใหม่เน่อเจ้า กับภาษายองวันละกำ สำหรับติ๊ดนี้ สวัสดีเจ้า